이번 선시는 조선의 성리학자였던 이온적의 산당즉사입니다. 선방오침은 산색효창다, 림조유구모 풍중경연사, 취암미숙무 심협쇄조하, 수식차중취 한운령상과, 선방에 높이 베고 숨어지네니 산빛은 새벽창에 많다네, 수발에 그윽이 새들 지저귀고 바람속에 가벼운 제비가 비껴드네, 푸른 바위는 안개가 머무르고, 깊은 협곡은 아침 노을이 잠기네, 그 누가 알리야 여기 가운데의 모습, 한가한 구름이 고개 위로 지나가네. 선방오침은 산색효창다, 림조유구모 풍중경연사, 취암미숙무 심협쇄조하, 수식차중취 한운령상과, 선방은 높이 베고 숨어지네니 산빛은 새벽창에 많다네, 수발에 그윽이 새들 지저귀고 바람속에 가벼운 제비가 비껴드네, 푸른 바위는 안개가 머무르고, 깊은 협곡은 아침 노을이 잠기네, 그 누가 알리야 여기 가운데의 모습, 한가한 구름이 고개 위로 지나가네. 조선의 유학자 이현적의 선시산당즉사였습니다.